నమస్కారం, నా పేరు ప్రసాద్. మీరు చూస్తున్నారు హలోవర్ల్డ్ యూట్యూబ్ ఛానల్. హాయ్ ఫ్రెండ్స్, ఈరోజు అయితే మనము డిజిటెక్ నుంచి రింగ్ లైట్ అనేది అన్బాక్స్ అయిపోతున్నాం. ఫస్ట్ మనకు బాక్స్ చూసుకుంటే ఎలా ఉంటుంది. డిజిటెక్ అని ఎల్ఈడి రింగ్ లైట్ అనమాట. కాంబో 5 ప్యాక్ విత్ 5 ఫీట్ లైట్ స్టాండ్ అనమాట. అండ్ వచ్చేసి ఇక్కడ 25 వాట్ అవుట్పుట్ అనేది అయితే మనకు వస్తుంది. 3200K నుంచి 6500K వరకు అయితే మనం బ్రైట్నెస్ లెవెల్ ఇంక్రీజ్ చేసుకోవచ్చు, డిక్రీజ్ చేసుకోవచ్చు. అండ్ ఇది వచ్చి ఇల్యూమినేషన్ అనమాట. ఇంకా బాక్స్ బ్యాక్ సైడ్ చూసుకుంటే కొన్ని స్పెక్స్ అయితే మెన్షన్ చేస్తున్నారు. 5 వోల్ట్ ఆంపియర్, 25 వాట్ అవుట్పుట్, ఇల్యూమినేషన్ అనమాట. ఇది ఇంకా వెయిట్ వచ్చేసి 0.55 kg ఉంటుంది అనమాట. లోడ్ వచ్చేసి 5 kg వరకు అయితే ఇది మైగలదు. ఇది 5 సెక్షన్స్ ఉన్నాయి అనమాట. ఇంకా బాక్స్లో చూసుకుంటే మొబైల్ హోల్డర్ క్లిప్, బాల్ హెడ్ విత్ స్క్రూ, 360 రొటేటర్ అండ్ 180 డిగ్రీ స్టిల్ అనమాట. ఈ బాక్స్లో అయితే ఐటమ్స్ అయితే మనం ఇప్పుడు దీన్ని ఓపెన్ చేద్దాం. బాక్స్ ఓపెన్ చేయగానే స్టాండ్ అవుతుంది. ఇది స్టాండ్. నెక్స్ట్ బాక్స్లో వచ్చేసి వెంటనే ఇది మనకు రింగ్ లైట్ అయితే అండ్ ఇది యూజర్ మాన్యువల్ ఎలా యూజ్ చేయాలన్నది. దిస్ ఇస్ ద లైట్. మధ్యలో చూస్తే మనకు మొబైల్ హోల్డర్ ఉందన్నమాట. ఇక్కడ మనము మొబైల్ అనేది ఫిక్స్ చేసుకుని దాన్ని ఎట్లా కావాలంటాక డైరెక్షన్ అనేది చేంజ్ చేసుకోవచ్చు. ఇది దిస్ ఇస్ ద బటన్స్ చేంజ్ ద కలర్. అండ్ ఇది వచ్చేసి బటన్స్ అనమాట, చేంజ్ చేయడానికి పెన్ కలర్ని అన్నిటిని. అండ్ ఇది ఇస్ ద USB-C కేబుల్. అండ్ దిస్ ఇస్ ద 5 ఫీట్ స్టాండ్. అంతే బాక్స్లో అయితే వచ్చినవి స్టాండ్. Right. Here's the USB cable. అడాప్టర్ని పవర్ సాకెట్లో పెట్టాలి. ఇది ఫ్రెండ్ డిజిటెక్ అయితే రింగ్ లైట్ అనమాట. మనకి ఇలా ఉంటుంది. ఇక్కడ మధ్యలో చూసుకునేది మొబైల్ హోల్డర్ ఉందన్నమాట. దీన్ని ఎట్లా కావాలంటే మనం అట్లా అడ్జస్ట్ చేసుకోవచ్చు. కావాలంటే దీన్ని తీసేసి మనకి ఇక్కడ కెమెరా కానీ ఇంకేమైనా కానీ కూడా ఫిక్స్ చేసుకోవచ్చు అనమాట. జస్ట్ అంటే రోల్ చేసి తీసేయడమే. మళ్ళీ ఇక్కడ ఫిక్స్ చేసుకోవచ్చు అనమాట. ఇది 360 డిగ్రీస్ గైస్ ఎట్లయినా ఇది వంగుతుంది అనమాట. ఈజీగా మనం దీన్ని యూస్ చేసుకోవచ్చు. అండ్ లైట్ గురించి చెప్పాలనుకుంటే ఇది 12 సెంటీమీటర్స్ లైట్ అనమాట. దీంట్లో 3 టైప్స్ ఆఫ్ మోడ్స్ అనేవి ఉంటాయి. చూడండి ఒకసారి. ఇది నార్మల్, ఇది వామ్ కలరు, ఇది కూల్ కలర్ అనమాట. అండ్ స్టాండ్ గురించి మాట్లాడుకున్నట్టు స్టాండ్ అయితే చాలా కాంప్రమైజ్ చేసి తీసుకొచ్చారు గైస్. అండ్ ఈ స్టాండ్ వచ్చేసి మనకి 5 ఫీట్ స్టాండ్ అనమాట. పర్లేదు, బాగానే ఉంది. అండ్ ఒసాకా రింగ్ లైట్తో కంపేర్ చేసిన చూసినట్టయితే ఈ రింగ్ లైట్ అనేది దాంట్లో 10 ఇంచ్ ఉంటుంది అనమాట. దీంట్లో 12 సెంటీమీటర్స్ ఉంటుంది. అండ్ స్టాండ్ అనేది 9 ఫీట్ వరకు వస్తుంది, ఇది 5 ఫీట్ వరకు వస్తుంది. అండ్ స్టాండ్ అనేది దాంట్లో ప్రీమియం ఉంది గైస్, చాలా సూపర్ ఉంటుంది. స్టాండ్ అనేది ఒక 2 kgs దాకా ఉంటుంది దాంట్లో. దీంట్లో అయితే 1/2 kg వరకు అయితే ఉంది అంతే. ప్లస్ ఇదైతే అంత బాగాలేదు, నాకైతే నచ్చలేదు. ఈ స్టాండ్ ప్రీమియం అసలు ఏం బాగాలేదన్నమాట. లైట్ వరకు అయితే ఓకే, దీంట్లో మెటీరియల్స్ అయితే నాకేం నచ్చలేదు. యూ బెటర్ గో టు విత్ ఒసాకా. దాంట్లో అయితే చాలా ప్రీమియం ఉన్నాయి గైస్, అన్నీ బాగుంది. జస్ట్ దాంట్లో కొద్దిగా లైట్ అనేది తక్కువ వస్తుంది అంతే దీంతో కంపేర్ చేస్తే. మిగతా అంతా సేమ్ గైస్. ప్రైస్ కానీ ఎవ్రీథింగ్ మనకు సేమ్ అయితే ఉంటుంది. ఒకసారి మీరు ప్రీవియస్ వీడియో చెక్ చేయండి గైస్. నేను ఆల్రెడీ ఒసాకా అన్బాక్సింగ్ అయితే చేస్తున్నాను, చూడండి. This friends, Digitek 12C ring light unboxing review and comparison video.
ఈ వీడియో మీకు కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోద్దు. ఎందుకంటే ఇలాంటి అన్బాక్సింగ్ వీడియోస్, ఇన్ఫర్మేటివ్ వీడియోస్ మీ ముందుకు తీసుకొస్తూ ఉంటాను. దిస్ ఇస్ ప్రసాద్ సైనింగ్ ఆఫ్. ఐ విల్ సీ ఇన్ మై నెక్స్ట్ వీడియో. టేక్ కేర్ గైస్.